현직 나와서 한 5일이면 되겠죠. 월화수목금. 그래서 10집씩. 한 일주일 정도 그렇게 하면 되겠죠. 투표기간 주 5일이니까 5일을 할게요. 5일을 쌓고요. 네. 좀 그거 만약 10집 딱 지정하지 말고 11집 할 수도 있고. 빨리. 그러면 4일 내도 끝낼 수 있고. 그러면 이제 안내문이 갈 때 이제 지금처럼 직장 때문에 낮에 안 계시는 분도 계시잖아요. 그러면 이제 그런 분들을 위해서 어느 날 하루는 잡아가지고 동사무로 오시든지 아니면 어디 약속을 정해놓고서 찾아가더니 이제 이런 방식도 필요할 것 같아요. 지금처럼. 대낮에만 싹 돌아보려면 다 직장 가 있는데 하시지 못합니다. 저도 다닐 때 참석하는 사람 만나서 우리가 지금 일을 없는지 모르겠지만 같이 다녀야 되지 않겠나. 반대. 그 다음에 그러면 이제 여기 같이 다녀야 되는데 같이 다닐 분은 이 자리에서 몇 분 좀 선정을 할까요? 나중에 또 저희가 내용을 모르니까 따로 할 수가 없잖아요. 시간을 내주실 수 있는 분. 일단은 시간이 중요해요. 제가 한번 추천하겠습니다. 통장님을 하시는데 공정하지 않아? 그렇죠. 통장님 계시죠. 공무원이 같이 다니라고요? 제가 한번 추천해볼까요? 성함이 어떻게 계세요? 정창범입니다. 창범. 그러면 일단 이거 정창범 선생님이 이거 사업지구내에서 아까 말씀하시는 거 보니까 내용도 좀 잘 알고 계시는 것 같아요. 지금 추진하자고. 그러면 이 선생님하고 이 분이 추천하시는 또 아는 분들 지금 어제 요번에 추천을 하시는 한 분은 좋아해도 상관이 없는지 아니면 다른 사람을 추천을 해주시는지. 제가 추천을 한다. 제가 한다 그러는 게 아니고. 아니 그러니까 여기에 시간이 있으신 분이래. 직접 하시는 분 보고 와서 한다고 하시는 맘대 하시는 분, 도시개발 찬성하시는 분. 근데 현 상태에서는 그걸 알 수가 없어요. 네, 두 분이 사업하시는 분 공정하죠. 돈을 내서 같이 우리 저희 직원하고 셋이 가서 하도록 이렇게 해주고. 그러면 반대하시는 분은 어떻게 찾아야지? 그건 모르죠. 여기는 보니까 대부분 다 도시개발 방식은 안 좋아하시는 안 좋아하는 게 안 하죠. 아주 도시개발을 그걸 내용을 알면은 할 사람 하나도 없죠. 사실 따져서. 그러면 누구 한번 지원자가 한 분 계셔야 돼. 시간 나시면. 예, 성함이 어떻게 돼요? 통장님들이 주민을 잘 알으시니까는요. 그럼 통장님을 추천하시는 게 좋을 것 같습니다. 저기 여기 통장에 몇 분 계시죠? 두 분이 두 분. 그러면 통장님 두 분하고 다녔는데 그럼 이해 없겠어요? 네. 예, 알겠습니다. 그런데 저기 통장이실까요? 예. 저기 통장님 시간이 되세요? 통장 안 된다는 말이에요. 아니 근데요. 그러면 저기 연합동의원이 오신 분 한 분만. 그러면은 보고 추천은 동장님이 좀 그런 공정하게 좀 해주세요. 그래서 제가 성원들이 잘 아실 거예요. 그러면 통장님 한 분하고 우리 정 선생님하고 두 분. 하고 그다음에 우리 아무래도 통장분이 이번엔 다 여자분을 심혜정 통장님이세요? 아니 통장님 아니고. 심혜정은 아니고 11통. 통에 사시는 분? 예. 석분남 씨를 추천합니다. 그 지역구가 잘 봤습니다. 석자. 금자, 란자. 예. 시간이 언제 되는지 시간이 맞아야 되는데. 그러면 이제 맞추셨어야죠. 저희가 이제 안내문에 내는데 아침 9시서부터 저녁 퇴근 시간 6시라고 8시간을 돌아다닐 수 없잖아요. 우리도 일을 해야 되니까. 그러면 가장 집에 계실 확률이 많은 시간이 어딘가요? 아니 저녁 때가 제일 언제쯤 되는지요? 이 일이 엄청 중차대한 일인데 아니 날짜가 5월 말일인지 6월 말일인지. 그 시간에 아니요, 우리가 나오는 게 중요한 게 아니라 투표를 하시는 분이 시간이 없다 이거예요. 투표를 하시는 분이
전부 여기 투표하려고 집에 계시는 분이 아니잖아요. 다 직장 가지고 계시는데. 저는 반대입니다. 내가 통장을 하기 때문에 돌아다니보면 사람 만나게 한 대도 있다게. 아유, 진짜 그래. 나는 안 합니다. 그러면 내가 여기 계신 분들만 해서 우리가 저기 안내문에서 시간으로 대략 몇 시서부터 몇 시, 이렇게 해야 되니까. 아니, 동장님이 한번 좀 공정하신 분 지역에서 택배 시간이 아니면 저기 투표하는 것처럼 시간 되시는 분 몇 시부터 몇 시까지 동에서 만나자. 그거 집 찾아다니는 분. 저기요, 지금 우왕좌왕 하니까 제가 다시 뜻을 제안하겠는데 네. 우편물을 발송을 하고 개봉은 첨가인 기태하에 며칠 나갔다가 같이 개봉을 하면 어떨까요? 근데 그게 우편 투표 방식이라고 네, 하는데. 지금 어차피 개봉되고 같이 뜯어보면 상관이 없지 않을까요? 우편물 발송해서 같이 왜냐면 아니, 우편물은 지금 먼데 계신 분은 우편을 하고 근데 여기 분은 하게 됐으니까 결국은 왜냐면 시간이 결정이 됐으니까. 저기 같이 다니시는 분만 하면 그거는 결정이 됐으니까. 아무튼 저 동장님이 저 한 분 더 추천해 주시도록 해서 저도 제안을 하나 할게요. 그 뭐냐면 지금 많은 구체적인 얘기가 좀 오가는 것 같아요. 설문조사하는 거에 대해서. 그런데 그 부분에 대해서 사실은 제가 좀 이해 안 되는 부분도 있고 시간이 좀 길어지다 보니까 헷갈린 부분도 있거든요. 지금 나왔던 의견들을 수렴해서 다음에는 이런 간담회를 한 번 더 했으면 좋겠어요. 이거 하기로 했는데 설문조사 결과를 갖고 이렇게 하기로 했는데 방식은 이렇게 하고 거기 참관인은 누구 하기로 저번에 얘기가 됐었다 라는 식의 공지를 돌리셔가지고 저희가 참석해서 그럼 그렇게 합시다. 다시 한번 동의를 구한 다음에 그 다음에 구체적으로 날짜를 정해서 진행하는 게 좋지 않을까 그렇게 생각하거든요. 저 시간 대한 끌어서 안 되고요. 요즘에 결정하는 아니요. 지금 벌써 6, 7년을 끌었던 사업인데 그게 시간이 길어서 못한다는 건 말이 안 되죠. 아니, 그거는 저기 아니 하시는 일이 이런 거잖아요. 설명을 한번 아니, 여기까지 진행을 하는데 문제가 있습니까? 문제가 있죠. 서로 의견이 다르잖아요. 지금 반대가 있으셔가 답답하다고 나는 우편으로 하겠다 해가지고 나가신 어르신들도 분명히 계세요. 그렇잖아요. 나가셨잖아요. 아이 답답해하면서 나가셨다고요. 근데 이게 어떻게 합의가 됐다고 얘기를 할 수가 있어요. 간담회라는 건요. 그렇게 뭐 생각대로 막 하고 하는 게 아니에요. 뭐 시간이 있어서 뭐 아니 근데 목적이 뭐예요? 이런 간담회도 하는 목적이 뭐예요? 자, 그러니까 충분히 설명을 해드렸으니까 누구 진행하는 진행하세요. 충분하지가 않게 느껴지니까 더 할 수도 있는 거잖아요. 그러면 일단은 여기까지 하고 그다음에 그 안내문 보시고 일단 안내문을 보신 다음에 저희가 이제 날짜를 정해드릴게요. 날짜를 투표하는 날짜. 그다음에 정해드리고 그다음에 그 안내문에 저기 동장님한테 추천을 받아서 이거 참관하실 분 명단까지 해서 다 보내드릴게요. 지금 말씀하신 내용의 절반 정도밖에 저는 이해를 못 하고 있는데 지금 그대로 진행하겠다 그러면 말이 안 되잖아요. 다른 분들 이해를 못 하세요? 해요. 어떠세요? 그래서 아까 저걸 물어봤는데 도시개발 기간되면은 주거 환경 개선 사업이 빠르면 언제쯤 어느 시일 내에 집행이 되는 거예요? 바로 시간. 지금 그 약사 소양 촉진 계획을 네. 지금 수립하는 게 있어요. 변경 5번째 변경하는데 이게 빨리 진행되면 거기다 놓아야 되고 놓으면 12월이면 바뀌어가지고 하는데 이게 지금 뭐 한 달이고 두 달이고 또 늘어지면 지금 수립하는 거가 5차로 끝나고 다시 6차로 이게 들어가야 돼요. 다음 차수로 넘어. 그러려면 6개월 이상 6개월 지금부터 6개월 1년 지금 이 방법이 그렇게 12월에 걸릴 것도 아니고 촉진 계획이라는 게 이게 뭐 쉽게 변경되는 게 아니에요. 그래서 다수결 원칙에 해서 이렇게 나오는 이유가 이런 제도를 왜 만들어놨습니까? 민주주의 방법 아닙니까? 그렇게 해가지고 결론을 내야 돼. 그렇게 해놔. 하여간 우리가 이 만든 사람은 자녀가 다시 이해를 시키고 우리가 사업 방식 하는데 100% 동의는 없어요. 그렇죠. 100%를 맞출 수도 없고. 그럼 하여간 이렇게 의견을 모아놓은 대로 저희 시가 추진을 하겠습니다. 추진하기 전에 요거 저기 뭐 문항이라든가 뭐 요거 나오는 거는 요거 대표 되시는 분들하고 또 궁금하신 분 있으면 와서 연락을 해주셔도 좋고요. 그래서 상의를 문구는 상의를 해서
가장 객관적인 무사가 해서 안내를 해드리고 투표를 여기 의견을 반영하고 내고 직장 생활하는 사람 때문에 하루 정도는 그 근무 시간 끝나고 오후 18시 이후에 그렇죠. 네, 저녁 때 한번 와요. 저녁 때 한번 해가지고 네. 와서 집중해라. 왜냐면 직장 생활 끝난 사람은 자유 시간이니까. 그렇죠. 근데 그 전에는 매워가지고 또 오기가 힘들고. 그러면 보다는 요거 저기 세부적인 거에 좀 상세한 거는 요거하고 또 저기 뭐 정해지시는 분하고 상의를 하고, 그러면 요분들은 시하고 상의를 하면은 또 주변 분들하고 좀 의견을 나누셔가지고 뭐 가장 저기 객관적인 의견이 나올 수 있도록 좀 협조를 해주세요. 그러면 여기서부터 이렇게 진행하는 걸로 하고요. 저기 시는 뭐 가장 객관적인 입장에서 저희가 의견을 충분히 반영을 해서 그 원하시는 대로 가게끔 도와드릴 테니까 저기 주민 여러분들 그동안 많이 불편하셨는데 이 불편사항이 이거로다가 좀 끝나서 해소되고 좀 다음 절차를 빨리 넘어가고 부탁할 부분이 있는데요. 저 설문을 보낼 때 죄송합니다만 도시개발부가 주거환경 개선 사업을 일본으로 가져가고 요거는 저희가 일단은 초반을 만들어가지고 한번 저희 심의를 할게요. 그때 의견을 말씀해 주시면 돼요. 그리고 마지막으로 한 말씀 드릴게요. 왜냐하면 주민들이 이때까지는 옛날에는 시를 믿으니까 이때까지 상황을 하면 시를 전혀 못 믿어서는 이런 상황이 나온 거라고. 그래서 정확히 비웃으세요. 그래서 과장님은 시가 믿음이 가기 때문에 그렇게 이제 이런 절차상 이렇게 진행하는 거예요. 그러면 저희가 약간 좀 뭐 마음에 안 드시는 게 있다 하더라도 일단은 좋은 결론이 나오게끔 시가 잘해서 되는 게 아니라 이해 당사자인 주민 여러분께서 적극 도와주셔야 좋은 결론이 나와요. 그러니까 좀 적극적으로 협조해 주시고 자기 의견을 확실히 좀 표현해 주세요. 일단은 자기 의견을 표시를 해줘야지만 시에서도 해야지 여기 나와서 말씀 듣고 가서 남으라고 하고 또 맘대로 하라고 하면 또 결론이 안 나옵니다. 그걸 좀 다시 한번 부탁을 드리고 또 안 오신 분이 있는데 아시는 분은 좀 설명 좀 대신적으로 잘 드려주세요. 그럼 오늘 그 주민 설명회하고 그렇게 하는 방식은 요거로 끝나고 과장님 이제 말 정리하시고 끝내야겠습니다. 좀 조용히 하시고요. 저는 장시간 동안 너무 고생이 많았습니다. 제가 다시 한번 말씀드리지만 이게 이제 개발 사업은 엄청 힘든 사업이에요. 그래서 여러분들이 많은 의견을 내주셨듯이 환경 사업으로 가는 것이 현실적으로 많은 것 같고 오늘 분들께서 잘 하시는 것 같고 잘 판단하시도록 하시고 오늘 너무 고생 많으셨습니다. 고맙습니다. 수고하셨습니다.